بسم الله الرحمن الرحيم. اتخذوا أحبارهم ورهبانهم أربابا من دون الله وتجعلون رزقكم أنكم تكذبون. އަޅުގަނޑުމެންގެ ޙާލަތު މި އޮތް ގޮތް ތިޔަ އެންމެހާ ޢިއްޒަތްތެރިންނަށް އެނގިވަޑާގަންނަވާނެ. މައުމޫނު ވެރިކަން ދޫކުރާ ވަޑާގެންނެވިއިރުގަ ކަނޑުގަ ހުރި މަސްތައް ވެސް ހިއްޕާ ވަޑާގެން މަސްވެރިކަމެއް ވެސް މިތާކު ނެތް. އުޑުގަ ހުރި ވާރޭފެން ހިއްޕަވާގެން ވާރޭފެން ފޮދެއް އަޅުގަނޑުމެން ނުލިބޭ. ގާތްގަނޑަކަށް 4 މަސް ދުވަސް ވީ ފަހުން ދާދި ފަހަކުން ވާރޭފެން ފޮދެއް ލިބުނު. ވާރޭފެނާ ހުރިހާ އެއްޗެތި ހިއްޕަވާގެން އެމަނިކުފާނު ވަޑާގެން. الحمد لله والصلاة والسلام على نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. ދެންމެ އެ އަޑުއިވުނު ވާހަކަތަކާއިން ވަރަށް ރީތިކޮށް ބަޔާންވެ ހިނގައްޖެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޚާއްޞަ ބައެއްކަހަލަ ކަންތައްތައް ރިޒްޤު ދެއްވުމާ، ވާރޭ ވެއްސުމާ މިކަހަލަ ކަންތައްތައް އެހެން މީހެއްގެ އަތްދަށުގެ ބާރުގަ ނުވަތަ އެކަހަލަ ކަމެއް ވާކަމަށް ދަޢުވާ ކުރެވޭ ކަމަށް، އެކަހަލަ ބާރެއް ލިބިފައިވާ ކަމަށް މީ ހަމަ ކަނޑައެޅިގެން އެއްވެސް ޝައްކެއް ނެތް. އެގޮތަށް ޤަބޫލުކުރުމަކީ ޝިރުކު. އެ ބަސް އެންމެ ވައްތަރީ ފަހުޒަމާނުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ދައްޖާލު ފާޅުވާނެ ކަމަށް ޞައްޙަ ރިވާޔަތްތަކުން އެބަ އިނގޭ. އެގޮތުން ދައްޖާލަށް ވާރޭ ވެއްސެވުމުގެ ބާރާ، މީހުން ފުރާނަ ދީ މެރުމުގެ ބާރާ، އަދި ރިޒްޤު މީހުންނަށް އެއްޗެހި ދީ ހެދުމުގެ ބާރު ވެސް ލިބިގެން ވާކަމަށް އެބަހުރި ބައެއް ރިވާޔަތްތަކުން އެގޮތަށް އިނގޭ. އެކަހަލަ ވާހަކަތަކަށް މި އިޝާރާތް ކުރެވެނީ އެކަހަލަ ބާރެއް ލިބިފައިވާ ކަމަށް. ރިޒުޤު ކަންތަކާ، ވާރޭ ފެނުގެ ކަންތައްތަކާ، މިއިން އެއްވެސް ކަމަކީ އެކަލާނގެ މަޚުލޫޤުން ތެރެއިން އެއްވެސް ފަރާތަކަށް ނިސްބަތްކުރުން ހުއްދަ ކަމެއް ނޫން. މިއިން އެއްވެސް ކަމަކީ ވަކި މީހަކު އައުމާ، ވަކި މީހަކު ދިއުމާ، ވަކި މީހެއްގެ ބާރަކުން އާރަކުން ހިނގާ ކަމެއް ކަމަށް ގަބޫލުކުރުމަކީ އެހެން ކުފުރުގެ ކަމެއް ހަގީގަތުގަ. މީނަ މީހެއްގެ އައުމަކުންނޭ ވާރޭ ވެހުނީކީ ނުވަތަ މީނަ މީހެއްގެ ދިއުމުންނޭ ވާރޭ ފެން ކެނޑުނީކީ އެއްވެސް ހާލެއްގަ މުސްލިމަކު ބުނަން ހެޔޮވާރު ބަހެއް ނޫން އެއީކީ. އެހެން ބުނުމަކީ ހަމަ އެ ޒާތުގަ އޭނަ އެ ބުނި މީހަކު ހަމަ ތައުބާވާން ޖެހޭނެ ކަމެއް އެއީ. މައުމޫނު ވެރިކަން ދޫކުރާ ވަޑާގެންނެވިއިރުގަ ކަނޑުގަ ހުރި މަސްތައް ވެސް ހިއްޕާ ވަޑާގެން މަސްވެރިކަމެއް ވެސް މިތާކު ނެތް. އުޑުގަ ހުރި ވާރޭފެން ހިއްޕަވާގެން ވާރޭފެން ފޮދެއް އަޅުގަނޑުމެން ނުލިބޭ. އުސްތާޛް އަޙްމަދު ހަމަ ކުފުރުގެ ބަހެއް ތިބުނީ. ޢަޤީދާ ހަލާކުކޮށްލާ ކަހަލަ ބަހެއް ތިބުނީ. ވޯޓެއްގެ ނަމުގަ ހުރެގެން މައުމޫނަށް ސަޖިދަ ޖަހާ ހިސާބަށް ގޮސްފަ. އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް އަލްއުސްތާޛް އަޙްމަދު މުޙައްމަދު ވަރަށް ފުރިހަމަ ވާހަކަފުޅެއް ދައްކަވާދެއްވި، ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް ކަންތައްތައް އޮޅުންފިލުވާދެއްވި، އަދި އަޅުގަނޑާ ބެހޭ ގޮތުން ވެސް ވަރަށް އިޙްސާންތެރި ބަސްފުޅުތަކެއް ވިދާޅުވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، وينزل الغيث ويعلم ما في الأرحام. ބަނޑުގަވާ ދަރިޔާ އުޑުން ވާރޭ ވެއްސެވުމާ މިކަންތައްތަކަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވާ ކަންތައް. އެއީކީ އެއްވެސް ހާލެއްގަ މައުމޫނަށް އަދި އެހެން މީހަކު ކުރާ ކަމެއް ނޫން. އޭނައަށް ހީވާ ކަހަލަ މައުމޫނޭ އުޑުން ވާރޭ ވެއްސެވަނީ، މައުމޫނޭ ކަނޑުން މަސް ދެއްވަނީ. އެހެނެއް ނޫން. ވާރޭ ވެއްސެވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ކަނޑުން މަސް ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މައުމޫނު ކަހަލަ ޢިލްމުވެރިޔަކު އެތާ ކައިރީ ހުންނަވާ އެއަށް އިންކާރު ނުކުރެއްވުން އެވެސް މައްސަލައެއް. އޭނަ ތައުބާ ލާދޭން ޖެހޭނެ، ތައުބާ ވާން ޖެހޭނެ. އަދި އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން، ސިޔާސީ މަޤާމެއް ހޯދުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޤާމް އިންސާނަކަށް މީހަކު ދިނީތީވެ. އެ ބޭފުޅަކު ވިދާޅުވަނީ ވާރޭ ވިލާވެސް ހިއްޕަވައިގެންނޭ މަނިކުފާނު ވަޑައިގަތީ. ކަނޑުގަ ހުރި މަސްތައްވެސް ހިއްޕަވައިގެންނޭ. އެހެންވެއްޖެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހާދަ ނުކުޅެދޭ އިލާހެކޭ. އަޅުގަނޑު ތި ނައިފަރުގަ ލޮބުވެތި ރައްޔިތުންނަށް ގޮވާލަން، އާދޭހާއެކުގަ އިލްތިމާސްކޮށް ދަންނަވަން، އެފަދަ މީހަކަށް ވޯޓު ދީފިނަމަ ތި ލޮބުވެތި އަޚުންނާ އުޚްތުން ފާފަވެރިވާނެ. ކަނޑައެޅިގެން ޝިރުކަށް ދަޢުވަތު ދިން މީހެއް އޭނައަކީ. އޭނަ ތައުބާ ނުވާ ކަމަށް ވަނީނަމަ އޭނަ ވޯޓު ދިނުމަކީ އިސްލާމް ދީނުގަ ހުއްދަވާނެ ކަމެއް ނޫން. މީހެއްގެ ކޮންޓްރޯލް ދަށުވާ ކަމެއް ނޫންތޯ ވާރޭއަކީ އަދި މި ކަނޑުގެ މަހަކީ. ހީވާ ކަހަލަ މީހެއްގެ އަތްމަތީގަ ހުރި ކަންތައްތައް އޭނަ ނުދީފިއްޔާ އެ ނުއެއް ލިބޭނެ. އެކަހަލަ ބަސް ބުނެގެން ނުވާނެ. ދެން އެކަހަލަ ގޯސް ބަހެއް ބުނެވިއްޖެ ތައުބާވާން ޖެހޭނެ. ނައިފަރުގައި ހިނގިދިޔަ ހާދިސާ އަޅުގަނޑުގެ ދެކަންފަތުން އަޑުއެހިން. ޤައުމުގެ ކުރީގެ ވެރިޔަކަށް ހުންނެވި ބޭފުޅާ ބައިންދަވާގެން އެބޭފުޅުން ވިދާޅުވަނީ، އެމަނިކުފާނު ސަރުކާރުން ވަކިވެވަޑައިގަތުމާ އެކުގަ ވާރޭ ވިލާވެސް ހިއްޕަވައިގެން ވަޑައިގަތީ. ކަނޑުގެ މަސްތައްވެސް ހިއްޕަވައިގެން ވަޑައިގަތީ. އެހެންވީމަ ލޮބުވެތި ރައްޔިތުންނޭ ވިސްނާ ވަޑައިގަންނަވާށޭ. އެމަނިކުފާނު އަރާ ވަޑައިގެން ވިދާޅުވަނީ، ތިމެންނަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަމޭ، ތިމެންނާ ދޭތެރޭގަ ވަރަށް އިޙްސާންތެރި ބަސްފުޅެއް ރައްދު ކުރައްވައިފިއޭ. ވިސްނާ ވަޑައިގަންނަވާ. އުލޫހިއްޔަތަށް ނޫންތޯ ދަޢުވާ ކުރެއްވީ؟ މިފަދަ ބޭފުޅުންނަށްތޯ އަޅުގަނޑުމެން ވޯޓު ދޭން މިއުޅެނީ؟ މިހާވަރު ތަންދޮރު އޮޅުން ނުފިލާ މީހުން އަޅުގަނޑުމެން ވީ އެ މަޖިލީހުގަ ބައިންދަންތޯ؟ އޭނާ ނެތިއްޔާ ވާރޭފެން ނުލިބޭނޭ ބުނާ ކަމަށް ވަންޏާ، ނުވަތަ ކަނޑުގައި މަސް ނުލިބޭނޭ ބުނާ ކަމަށް ވަންޏާ، ހަމަ ސީދާ އޭނާއަކީ ކަލާނގެ ކަމުގަ އެ ދަޢުވާ ކުރެވެނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުބޫބިއްޔަތްކަމުގެ ދަށުގަ ހުރި ކަންތައް ހައްތާވެސް އޭނަ. ކަނޑުގަ ހުންނަ މަހަކަށް ވާރޭ ފެނަކަށް އެ އެއްޗިއްސަކަށް ބާރެއް ނުހިނގާނެ. އެއްވެސް މީހަކަށް އޭގެ ބާރެއް ނުފޮނުވޭނެ، ބާރެއް ނުފޮނުވޭނެ، ބާރެއް ނުފޮނުވޭނެ، ބާރެއް ނުފޮނުވޭނެ.